안녕하세요. 트루맨즈 원장 우입니다. 오늘은 2023년 1월달 저희의 성장 얘기를 시작하겠습니다. 일단 매출은 12월달보다 100만원 떨어졌습니다. 2,653만 8천원. 근데 왜 떨어졌냐면 1월달에는 설날도 있고 설날 당일날 저희가 쉬었습니다. 또 뭐 있었지? 그거 1월 1월 1일 날 또 쉬었습니다. 그래서 이틀 정도 비었다고 생각하면 일단 비슷했습니다. 비슷했고 손님 수는 2,653만 8천원. 맞지? 보이나 보였나? 다시 천천히 오케이. 자, 손님 수는 아까 몇 명이렇게 했나? 여기 어디? 622명 622명입니다. 622명. 이거는 맞나? 어떻게 보여주나? 맞네 622명인데 어떻게 보여주냐? 봐봐. 자, 지금 2월 이제 2월 한 10일쯤 됩니다. 2월 며칠이고? 2월 한 10 며칠인데 봐봐. 일단 이번 달 예약이 454명이야. 근데 저번 달에 168명 왔지? 그럼 둘이 더하면 뭐야? 622명. 맞나? 622명. 622명이 왔습니다. 많이 왔어. 많이 왔어요. 많이 왔고 그리고 1월 달부터 저희 새로운 직원이 들어왔습니다. 매니저가 나갔잖아요. 매니저가 나갔는데 새로운 직원이 저희 로이쌤 스텝입니다. 옛날에 군대 가기 전에 제가 좀 살짝 기초를 좀 키워놨다가 지금 다시 일을 하게 됐습니다. 자, 소개하세요. 가만 끝나. 너희 왜 나 마스크 쓰고 있냐? 아 피곤해. 자, 제가 소개할게요. 자, 여기는 트루맨즈 중계. 네, 자, 오늘 소개할 선생님은 이름은 어떻게 되죠? 아이씨, 미안. 다시. 뭐라 해야 돼? NG. 로이라고 자, 해야 돼. 아니, 네 이름 말해야지. 다시 한다. 로이라고 아, 해야지. 그래, 로이쌤. 로이라고. 네 본명 말하고 그다음. 아니 본명을 왜 말해? 그래. 진짜. 본명 말하. 알았어, 오케이, 다시 할게요. 자, 트루맨즈 중계. 자, 오늘 소개할 직원을 한번 소개해드리겠습니다. 자, 자기소개 한번 부탁드립니다. 이름이 어떻게 되시죠? 저는 트루맨즈. 크게 안 돼. 저는 트루맨즈. 트루맨즈 로이 쌤입니다. 아, 박수. 박수 안 쳐도 돼. 괜찮아. 안 쳐도 돼. 괜찮아. 지금 카메라밖에 제 앞에 저희 또 오늘 무슨 날이라 가지고 앞에 지금 20명이 지금 대기하고 있거든요. 저희 기다린다고 지금 같이 오늘 술 먹자 해가지고 좀만 있어. 조금만. 자, 그래가지고 그 다음에 지금 나이가 어떻게 되죠? 저는 24살이요. 24살. 24살 몇 년생이죠? 00이요. 00년. 2000년생. 네. 그 2000을 딱 시작한 그 새해네요. 맞죠. 그게. 오케이. 저는 끝났습니다. 자, 이제 뭐 하고 싶은 말 하시면 됩니다. 너희 포부를 밝혀. 그런 거. 앞으로의 뭐 앞으로 계획 뭐 어떤 다시 식으로 하겠다. 트루맨즈를 오고 나서의 느낀 점, 뭐 너의 뭐 생활, 오케이. 뭐 너의 뭐. 트루맨즈로 오고 나서 느낀 점. 지금 한 달 됐는데 가만. 느낀 점. 보다 포부. 그냥 뭐 마음 내낀 대로 어차피 오케이. 무편집본이니까. 편집할 사람이 없다. 조금만 할 거 아니에요. 진짜 없다. 그냥 올려요. 바로- 진짜 이대로 올리죠. 그냥 이대로 올리면 편집이 되잖아. 없다. 아니 이런 거 이게 바로 라이브야. 조금만 뭐 그런 거 없어. 걱정하지 마. 짜집기 좀 하고. 그럼 네가 해라. 자, 고씨. 자 이제 트루맨즈 2호점을 빨리 내기 위해서 열심히 해서 성장해서 빨리 2호점을 갈 수 있도록 열심히 하겠습니다. 감사합니다. 근데 왜 연습 안 하죠? 연습 오늘 하잖아요. 지금 일단 우리 로이 쌤은 제가 제 직원이란다. 원래 손님이었고 한 5년 전부터 손님이었고 이제 군대 가기 전부터 이제 원래는 해군 이발병을 가라고 했는데 해군에서 이발병이 없어졌습니다. 없어져서 원래 해군 이발병을 가려고 내가 바리칸까지 가르쳐놨는데 없어져서 써먹을 일이 없어. 지금 다 까먹었어. 근데 재능이 많습니다. 좀 하나 가르쳐주면은 좀 빨리빨리 하는 스타일이고 아직 좀 수줍기는 한데 애가 좀 많이 수줍죠? 소심해서 근데 이 고객들한테 잘합니다. 잘 놀아 근데. 이게 나중에 먹고 이제 아프자.
부자. 로이 쌤. 버스. 그런 거. 버스. 그리고 이제 나중에 우리 로이 쌤이 이걸 보고 자기가 이랬다라는 걸 좀 알았으면 좋겠어. 나중에 자기 디자이너 됐을 때나 우리 로이 쌤이 되게 고민하는 게 있었는데 내가 여기 싸이 쌤이나 나처럼 그렇게 될 수 있을까요?라는 고민이 많더라고요. 근데 우리 싸이 쌤도 처음에 이 찍었을 때 보면은 포부만 컸지 뭐가 없었거든. 비리가 그러니까 뭔가 이렇게 길이 없었단 말이야. 근데 하다 보니까 지금 여기까지 왔지. 그리고 그렇게 됐습니다. 그렇게 됐죠. 그리고 또, 싸이 쌤. 저는 뭐 방금 원장님이 얘기한 것처럼 로이가 이제 원장님이나 나처럼 이렇게 될 수 있을까라는 말은 아직까지 저는 그거는 조금 좀 오글거리고 좀 부담스럽고 아직 저는 그 정도까지 단계는 아니거든요. 한 사람은 초심을 잃지 않고 겸손해야 되기 때문에 제가 지금 그 정도 들을 말은 아닌 것 같고 저는 앞으로도 똑같습니다. 뭐 12월에 브이로그 찍었든 11월에 찍든 10월에 찍든 다 똑같이 저는 항상 그냥 제 앞길 그냥 계속 열심히 노력하고 있는 중이고 뭐 계속해서 발전해 나가는 중이고 계속 연구를 하고 있습니다. 일단 그리고 항상 뭐 초심 잃지 않고 겸손하고 노력하는 사람이 이긴다. 그리고 이제 우리 그 중화가 이제 새로 들어왔기 때문에 공명 발표입니다. 로이가 새로 들어왔기 때문에 이 로이를 좀 잘 이끌고 나중에 이제 2호점 차리기 전까지는 이제 좋은 디자이너로 잘 성장해 나갈 수 있도록 많이 이렇게 좀 같이 연습도 하고 많은 걸 깨달을 수 있도록 함께 나아가겠습니다. 뭐 말보다 행동을 하는 거기 때문에 그게 트루먼즈이기 때문에 말이 하고. 너무 많다. 어제 술 먹어서 그런가? 그리고 근데 우리 먹었습니다. 싸이 쌤이 디자이너 이제 얼마 됐지? 이제 거의 3개월째죠. 3개월 됐는데 벌써 매출이 800만 원대로 올라왔습니다. 저번 달 850만 원을 찍었고 진짜 대박이었어. 저도 깜짝 놀랐습니다. 이게 디자이너 된 지 3개월밖에 안 됐는데 이렇게 올라오기가 쉽지가 않거든. 또 맨즈 살롱에서 뭐 서울에 계신 분들이나 뭐 저희보다 환경 요건이 좋고 저희보다 더 잘하시는 분들도 많겠지만 저희는 저희 그냥 위주로 생각했을 때 너무 대단하다고 생각합니다. 디자이너 이제 3개월 만에 매출을 850까지 올렸고 왜냐면 제가 여자 머리 예전에 했을 때 실장을 달고 있었을 때 그나마 찍었던 게 850이었거든요. 그 여자 머리랑 남자 머리 같이 했을 때 그 저 좀 완전 동네에 있었어. 근데 그거 보니까 너무 대단하더라고. 3개월밖에 안 됐는데 어떻게든 이렇게 성장했으니까. 우리 싸이쌤 목표가 일단 매출 1000만 원 찍히니까 제가 봤을 때 6개월 안에 찍을 것 같습니다. 디자인은 6개월 안에 찍고 그리고 바로 베트남? 바로 베트남 가야지. 그리고 매출 3000이 되면 저희는 베트남, 동남아 어디든지 놀러 가겠습니다. 가야 돼. 내가 비행기표를 다 해줄게. 오, 좋습니다. 그 대신 다른 건 이제 다 니들 오케이. 비싸. 비행기표만 해도. 그리고 이제 한 가지 밝히는데 제가 봤을 때 우리 로이는 한 1년 길면 제가 봤을 때 지금 로이가 이 성장세로는 한 1년 반에서 한 1년 3개월쯤 되면 디자인 될 것 같아요. 디자인 될 것 같고 그리고 로이가 디자이너가 되면은 저희는 2호점을 내든지 확장을 시키든지 하겠습니다. 근데 확장은 안 시킬 것 같아요. 왜냐면 여기 조건이 너무 좋아. 주차할 때도 많고 그리고 상가 이렇게 막 되게 시끄럽지도 않고 되게 좋습니다. 그래서 주차할 데가 되게 많아요. 여기 주차 딱지를 끊는 데가 아니라서 되게 너무 좋습니다. 그래서 진짜 알아요. 일단 1년 반 안에 로이를 디자인을 만들고 그러고 나서 2호점을 차리는 게 지금 최종 목표입니다. 좋소. 하나 둘 셋 화이팅! 네. 감사합니다. 가자.